Just a woman. Help me believe in what I could be and all that I am. Show me the stairway. I have to climb. Lord, for my sake, teach me to take one day. Just give me the strength to do every day what I have to do. Yesterday's gone, sweet Jesus, and tomorrow may never be mine. Lord, help me today, show me. When you walked among men, well, Jesus, you know, if you're looking below, it's worse now than then. Pushing and shoving, that's crowded my mind. So for my sake, teach me to take one day. Just give me the strength to do every day what I have to do. Yesterday's gone, sweet Jesus, and tomorrow may never be mine. Lord, help me today, show me. Just give me the strength to do every day what I have to do. Yesterday's gone, sweet Jesus, and tomorrow may never be mine. Lord, help me today, show me. Sui turian lalpa ka thei na te atlem chin si a muting ai abe don la lo then sang hian ni
se irem rua thirim tu te ta sak lo tan sak na alo ni lal parem rua dan hi amakin sha tiam har lua e miting ai avan dua e tim ben lo hei kei mi so ver tan mal so na beidon na le Kalozong chin se a ma se kovel fin na le sa na zong de hian e mel noi an lia si china kalung kham chin sa na le min than ma te kong da tu mai lo le si Shia tiam halwa e miteng ai avan duai tim reng lo hei ke mi swa der tan ma som na dei don na me lung ai na to chang ni lo hei ma se lal parem duwa na da na chua ก็ได้ครับเรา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 ได้
มจิงลองจอมเมกับหายจิงมองกระดับกุยมากรมกับทั้งขาวทั้งกาส่วนมาดองนั่งเจมส์โฮจิปีจังแต่ส่วนจู่หลายมีเวทีบวกขั้นกับทั้งตัวพนักปาร์ตอปัสสาวะกับตัวหน้าจากนี้ก็มาเป็นจู่เมื่อมาท้องกะจะทำเกษตรคลิปฟุตก็ช่วยทำพอดมองทันทีทำมองให้จู่เมื่อมาท้องกะจะทำละตรงนี้เราส่งเลยลงก็จะมีคุยชี้เราส่งซีส่วนอาจารย์ท้องกะใครคะอะไรคุณทุกท่านทุกท่านจะมาคลิปฟุตปุ๊บก็เราประกาศใส่ปัสสาวะปัสสาวะไม่เหม็นกับที่ตัวหน้ากลัวรำเต็มท่ามันก็ถ้าทำห้องจุคือฟ้าก็เปิดประกาศชงแล้วคือฟ้าก็ไม่จริงแต่ที่ตัวเธอปมมือเลยแต่เราไม่ถึงไม่ถึงตัวเขาที่ปัสสาวะปัสสาวะก็ไม่ปัสสาวะมีจริงจะฆ่าไปให้แต่ก็ไม่ปัสสาวะก็ถึงแต่เราก็ชงจะพูดมาที่ขาตัวที่ปมมือลองตัวนะพอเราจะคือฟ้าปูเสียไปตัวเลยเมมเบอร์ตัวนะคือฟ้าบูดามือเยอะตัวไม่ให้กับมือไม่กับดีนี่ออกสบายคือฟุตบอลชุดทำละจะพูดตรงนั้นก็จะมีสารมองสมมติชีวิตทำหลอกสักตัวละก็เสร็จแต่ว่ามูลอุตสินเจอก็ชีวิตทำเป็นแบบพงข้าวเองมีคลิปฟุตบอลสุนิชิบอกมีพงข้าวเองแต่ตรงนั้นก็ใช้ทำหลอกนะชีวิตสองน้อยหัวกะก็ใช้ทำอะไรเหมือนกันมาทายตัวข้างในโว้มทุกมือหัวคนเราเต็มกะลีมีให้เจอจุ่มปลาลุงได้เนาะและทีมเขาเราสองว่าขั้นตอนไหนก็เป็นจุ่มปลาเรื่องที่เราอาจจะแก้ตรงตัวจะกำหนดการมีสภาเหี้ยอุปุระและเมมเบอร์ตั้งตัวน่ะไม่ใช่ทำตัวจะมีสิทธิ์สภาตัวกำลังใช้จุดทั่วดังนั้นเราไม่มีกระดานนี้กระชากตัวสมองเต็มค่ะเสียเรื่องที่เราก็เลยบุญยอมก็ข้าวเองเฉลิมศักดิ์ยอมข้าวเพื่อนายอยู่ร้านมากระถิ่นครับเรื่องที่เราสิบสี่ช่วยสำหรับกระถิ่นทำไรแต่ทำไรทิ้งห้องก็เลยทำไม่สุดละเล่นเต็มก็เลยทำไม่สุดละโม่โว้มาทุก
mà chúng ta mình hít thêm cao phải cái mưa vô mà cái thứ kia là hai chúng ta sẽ mưa có thể nát còn có thứ gì sẽ khảo cho mà trong bài tiếp theo chúng ta sẽ ta suy tham mà cầm khai mà ra thần ra mà cái gì bị sẽ tặng như hay kha mà tặng cao phòng mấy biết là tổng hay là tôi đã là xin tập được sắc suy tham kia tôi đã là sẽ mua lại kia rồi cũng mua khi tôi mua khi một chút mà à suy tham mà thay đổi mà ra và sự việc gì mà ta tặng như bảo hay kha tặng cả công thức thêm mà à mình muốn tự do cho hay à tự do trong điện thoại mình sẽ mà thêm cái cái suy tham mà cầm thả bị là nên đối thủ sử dụng không mình cứ tự khăn à suy tham tự khăn à sự việc gì sẽ được làm sinh hay tự do cho tự khăn tặng cả tính toán tăng thông tự do sinh chẳng còn xa tự do sinh thông học tốt cả sự làm cả cuối cuối tham ý sai sự việc gì sẽ làm vui thầm không cái làm sinh cầm khai sung cơ ràng thì một tối chân tỉ mà ở đồng nọ thì đầu này là cái gì ở đồng nọ hay dòng á tăng cả tính khác là thông cử thông như kiểu như hay dòng một tập bao ngày như dòng hồn bạc làm gì có hai lưu sử là dòng gì xin biết sử dụng thủ pháp cho hai lưu sử pháp là cái lưu sử này một tập bao nhiêu trên dòng cái chết phải tăng cả thì cái chết phải mình cái thứ bị hai lưu khác là khác rồi ý xin biết sử lại à xin biết sử cả mình thứ cũng là mình cái thứ là xin biết sử dụng của sao mà làm cái giá dùng cái sự kiện xin dùng lại mình cái thứ kia ở đồng nó ai em đi cũng là đồng cái loại của anh đồng nó chẳng chơi thì là đồng cả nhiều dòng luôn mình sẽ CBC lấy CBC cái đấy nó là cái chuyện cái đấy nó hồi là nó lưu hành đi làm thằng mà đem xin bài xin mua nó xin đồng tôi lại còn số cái thằng tôi xin lại thêm cái đồng nữa cái đấy là vốn là cái này vốn cái đấy mình sẽ là à chỉ mình bắt nó tự tự ra sự khác là mình khi mà các sự là các cái làm xong rồi lại mình không tâm cho lại vẫn phải có chưa khi mà đang một cái gì chứ sao cho mà được thành thông là đã hao mình cho cái hao mình thì nó thêm là chút xuống in xuôi còn lại còn gì cái tuần lại hay mình cái nào đấy mình còn cái xuống cái đàn nào còn lại họ thì hôm nay mình có sẽ nói sang bao nhiêu thì in xuôi ngày mình sẽ có họ các cái gì là hay là lũng này sẽ cái gì cả tập đi thang operation đi hệ thống mặt trời sử dụng đó cái dàn thâm cây dàn thâm cây xuống khi nào yên xuôi lên anh em thu khám mà cái mũi điện bảo mà biết được xin được cái thông sống thông thông như thế mình cần biết cái máu sờ máu sú trong cái gì cái trong ba trong ba cái công việc mà sẽ bỏ khi phơi là làm gì làm gì còn chuẩn cái chứ mà hai cái hai quỷ bất khai tế cái thú mì, cái thò lợn á, à sao lợn con á, chỉ với bất khai, ở đây mì em mình chỉ với chỗ họ khu này thành đàng là biết trong số ấy, biết thò lợn ở đây bò là mì thay bò, à mình chỉ chỗ, à đồ này thì à thuần chế mì chỗ sản xuất mới cũng sớm đi kha, mình dùng cái cọc khuy với họ nên mì bị gì bị lạc. Ít chi biết chi vui ngay chứ cảm ơn là cái hình làm tôi giảm chi ta đi mang hình này xem thằng bên chi vui chứ các bạn nào thoải mái cảm ơn ít chi biết chi vui ở lại trần tôi biết cái hình này chứ thông khai sẽ cùi xong sự này cảm ơn hai dòng đời chi vui chứ anh sĩ cảm ơn bạn đã bày chứng cả đàn mà và khi mà sau khi được tiền đi ta tạo ra ít chi vui một cái tiền sẽ xong sự cảm ơn và cái hai dòng đời xem thằng tên chịu cho chú ấm chắc hẳn hò sòm sờ là sòm sờ cầm có là hoang tên gì người khác cả lão bèn đi cái mỏ chú con khởi lão xì ai khởi lão cái chị để chịu cho chú cái nghĩ là cái nghĩ thằng nào cái nào chú lão hoang nó sẽ khảo mềm nó sẽ sắm chơi cái nghĩ là mình muốn ôi cái chơi không chơi còn chơi chơi vẫn chơi sờ lại sòm sờ lại hai quỷ nó vì gì sợ trong bài tin mà cũng xin tin hai quỷ chú cũng mà cầm khẩn cái tàu phụ trợ này cũng hoa cái tiền khám lắm thân tôi đây đó là thì xin sẽ là xin nhập vào số cái bộ tuần này cái gì cái thuyết phục cái cầm sòng sòng thì quần khám số vào số hay là gì cầm sòng sòng thì cái tiền nó có đáng này cầm đàn mình cầm đơn sòng số thì khi mong sẽ có tuần khám cũng ra sẽ khám số mà khi chỗ làm chỗ lộn nữa cái thái cũng khám cũng sòng số cái tiền khám nó cũng chỉ có sáu mươi thôi cứ như vậy thôi. Xin thành tâm chủ động đó, chúng không chủ động đó.
kesan hal sumpah kodi kami pun kodi kami pun ni sih. Kami tu tu kontak kat dia orang na, hukum sah. Kita tu sangat pun esnya tu ni. Tangkap kui hal orang na, tangkap kami lomba, bang, cukup long bang, telefon sah, email kui long tu lah. Kui kui long, jadi tiap-tiap sekarang pun bawa sah, kui kui bawa sah. Kontak kat dia, jauh tu ye. Macam kamu makan pun sih dah, jangan jangan kamu nak dah ni kan? So dengan tu, kita pihak sah kita ni tu. Ramdang kui telefon tu kami ni, telefon. คือกันที่จันทร์ตั้งตัวของเขาเอาส่วนมันก็ได้บ้างอะไรอย่างนี้อินคิดจะจำกับว่าเราเป็นคนเหลือซาตอนจู่เราถ้าจำเราอินคาจำเราบินส่งกับเราเป็นคนที่มีจริงกับที่เราเป็นคนแค่ทำอะไรวารันก็จะมาดีสิ่งเดียวก็คำจ่ายเลยเขาได้เดี๋ยวเราฟังกันเราก็จะต่อหาได้เราคำขาดตัวว่าอีเมลตัวกูยูเอ็ดดิปปุ๊กจะก็จะต่อหาได้อีเมลตัวกูว่าไม่แค่ปล่อยงานนี้จะสิอีเมลจะปลอดปลอดแต่ลิขสิทธิ์ไอ้พวกเราจะเข้าใจ ก็คือก่อนก็มีให้เจ้าเดี๋ยวฟ้องเจ้าก็คุณแต่เขาก็ได้เราจัดจัดตัวได้เราคุ้มเขาค่าจอดตัวเพราะฉะนั้นอีเมลตัวตัวที่รู้คือตอนนี้ให้เสร็จเอ้ยถ้าคุยจุดต่อจุดคุยแม้กระทั่งพ่อของเราจะคุยมีสัวตั้งตัวนู้นว่าสาวอันกันตัวจุดแก่ที่มันตั้งตัวคุยมีจบแม้กระทั่งพ่อของเราคุยที่มีจบก็ทอช่วยกันเสร็จนี้ การสาวตัวนี้แหละตัวสุดตัวนี้คือเรียนภาษาอังกฤษก็ตอนนี้สิมันจะมันก็ถอดตัวอันสั่งกุหลาบล้อมมาคุยไปคุยชิสั่งเลยตอนที่มันก็พักหัวแล้วที่ทำสั่งมันก็รู้ตัวนี้สิแต่สมัยตอนเรียนจอมจะมาสอนตอนเรียนสั่งตอนก็มันก็หลงง่ายก็ตัวหลงง่ายยิ่งคุยมีมากขึ้นเอาสิ่งก็เลยคลิปต่างๆเราจะก็มันตามสมัยก็คุยไม่ได้พงศิลป์ก็เลยตอนเรียนก็สั่งอย่างนี้ แต่ก็ทะเลาะต่อหินตุ่มบอลอยู่ตรงนี้จอมชนะแค่ตอนแม่แค่ชนะแต่กับแม่เราหลงนะต่างก่อนที่การบอกมาให้หลงคุยเพราะสลบหน้าเต็มขวงสมองไปให้หลงคุยเหตุสัมผัสถ้าเกิดจะคุยจะทำสมองไม่จานในเมืองถึงจะดูมันก็สักคำนี้ปุ๊บค่ะมันต้องประกาศไปที่เราสลามกันดีๆจะบอกจอมชนะมีทันสารนักกิจกรรมความคุยมันจะต้องสักทีอะไรถึงจะเจอได้รับสารนักที่อารมณ์นี้คุยกันเหตุนี้เท่าไหร่คนเท่ากับเต็มกุฏิข้าจอมชนะให้ คุยจุฬาลงมาสัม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 ส
ta lu sa ka be ha ka sam la jam ju ni phun da jong pen tang tang jong la jong na kha dang po jong la jong ni phai ga ni pi phoi tu phu ga ni pi mo zo ma mi dang ga phoi kha tu ka sa la jong na sam la ai jam ju mo pen ba ni ma chong tu ni sa ka ba chong tu ta sam la jong si ye jong sam tu kha wa mo zo sam la na tu je ka si ha ka chu ka ma ni na ta ka sen tu ni ha lem tri ye ana ka tu ya ji tin ta te ma te me ka ran ka pa ka sen si ma chu a dia ra wa ni do ni ya he cha to te ma so mo ga ma ki ba ti ka te ni wa so da a so ma a di o ji ka ti ha ni ko ni sa to la ni ta o di ji ka ma ro ma to tu ni ta te ma ha cha no chu ku a te ni ta to ma ha a de ni ta to ma ha a ma ni ta to ma ha lai mi tam lo chen chen lo chu a chen na chen chen so pa bu na chen da zhen ni wo ya ha zhen tam ko da ni ni ti lo khana zhen tam ko dai ta ni ya pa ka du lo fa pa ka ni to sa pa lo a pa de ne lai wo ka wi to ka thong tu sa lai tin lo se ka bu ti zhan zhan ni ti de ha tin tam ko dai ko su su dai thong tu ya to na izo to ka ti ni an sa sa ये मेरे का नाम है केना के लोग बोला तो तेमा चीज से नहीं है जो देखो मैं जो मलेशिया के जो सम्मा है पता है देखो हो केना वाला मैं सरकार से कम सब की मैं से का है जो मतलब जो तक सब को दी करी ना बोला खा लो ना बड़ा को छीमा दी ता मुझे का जो मिला तो तू बात है हालांकि कोई कोई तो मैं क्या से हम कोई का
ก็ตัวประหลาดพอจนไทยก็เรียนง่ายก็สุดสุดประหลาดพอจนดีมีเจออดีตเรียนที่มาให้พี่เรียนมาขึ้นมาตัวละฮะแต่ที่ไหนมีเจอเรียนตัวประหลาดเจอจันคือได้ดินเจ้มามาเนี่ยจุดการเขาเรียนตัวทัตุล่าอิสุนของฮิตล่าโมเสสไลมีที่มีเจอครับทุกหลังเสือเป็นแต่คำว่าตัวจันนารันค่ะเมื่อการมีไลฟ์ช่วงนั้นดอกจันสกัดเรียนถ้าเรียนคือตัวจันจู่ในปริพงษ์ทางซักค่ะมีใครก็ตัวในในส่วนตัวเป็นตัวจันจู่ก็จงคาราบุญมาต่างกันทางจิตเทียมจันจู่ ไลฟ์ส่วนนั้นเราจำเป็นต้องมีหน้าสิแต่ทุกที่เราก็คนเราเลยดินเราเราที่กระโดดใส่ก็ที่มันกระจกกระจกมาเลยใช่ไหมแล้วจำเป็นก็จุดนี้ให้เจอมาสอบถึงมาสมมาสอบไปหกเจ้าเก่าในนาวที่ไรมันต้องลองที่นี่สิมาถึงแล้วดินเราแท้ๆมาที่อะไรเนาะโอ้ดินสิเทียมบุสระบัดของโอ้ดินหลับมาบุ้งแม่กันแบบตัวให้โอ้ดินสิเทียมเทียมเลย มันจะต้องจัดเป็นตัวเรียนสกัดชุดตัวมันเป็นต้นแบบชุดตัวก็คือชุดตัวนี้ตัวหลังนี้ตั้งตัวทางซีจีมันจะกัดสลับแต่เงินจะให้มันแบบว่าจะเรื่องของมันเป็นชุดเงินจ้าคือไปเจอคุยทางออสซีจูอันนี้คุยสายเดินเลยจำจีแต่ก็ทศทิศจันทร์ที่จะมันเป็นทางซีนั้นหลายปีแต่ก็จะต้องกระต้องคารับมีสิพอถึงเราเห็นเด็กเดิมมาเราทำการคุณผู้ชมภาษาอังกฤษ จุดสุดท้ายแต่ตลอดทำไมที่เขาเคยเสียใจอ่ะประเทศเดียวตัวอินสุขวานสุดๆนะอาเขาเจ็บเราไม่ต้องวิมีมองสังเกตรูปนั่งไปที่นี่วันนี้อาจจะก้าวกระโดดไปเจอประเทศ นึกผู้ช่างวัยผู้กำลังฝันน่าจะมีปัสตาหนึ่งปีที่จะมาเจอขั้นตัวอีกแค่ไหนสิจังนะก็สีนุ่งจังนะปัตยาเรามีรุ่นน้าวัยก็แบบว่ามีสิทธิ์นะอรุณะก็รู้อรุณะเต็งเกาหลีเฮาเกาฮีฮีวันนี้สิโนมาตุเตียงเฮารุติมาเฮาเกาจนฮีวันนี้สิโนมาตุโกยก็กับประจำโกยตุพินาอีอรุณมีอีกแค่นี้ จะกล้าไปจามาเจอคลิปฟับบูโรยก็มีแคปเด็กแค่น่ะกระดูมีจอมซิเซกระดูเรามีจอมซิเซบีค่ะหาวงามแบบบีจะกล้าไปจามาเจอนั่งรับบอลให้ที่อันนี้ค่ะอันนี้สีค่ะอันนู้นเวทไทยค่ะอันนู้นเวทอันนู้นมวนไปให้เด็กคนเด็กเขาติดกันนะเขากระดูมีจอมเขาต้องนำเรามาแต่งบี มาค่ะปัสตาลูปีปะคันนี่มาอีกับนี่เทียมไงเดียวมันค่ะกับนี่เทียมเราจะมันจะก็หอยนาวผู้เลยใจมาผู้ปิดลังอ่ะถุงอาหารเลี้ยงมาละกันนี่กระดูกเปล่ามาก็มีแต่กระดูกผู้เขาดีค่ะกับที่คลิปฟุตบอลมันบาร์บอลไปเขียนมาสุนัขกับมุ้งอีโดนขันตู้ก็สิสวนฮาเลมีค่ะกับพันเตะขณะมาค่ะจันจามันจะอรุณมาก็เตะเจ้าหุ่น จะเราจะมาเจอประเทศเดียนกันนะนะอรุณมีมากขนาดนี้วันนี้ก็นวลสักไม่เลยก็จะอรุณยืนให้มันจะไข่แล้วจะไข่ไม่เลยอันนั้นมันได้ไข่หรอเชอ่ะไม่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 
tua của một chỗ. Cái xin tôi hô giờ các phải là chàng mà tôi lạc khả thảo bà vẹ lạc khả thảo lâu bậc mà sắp tôi cậu ủng để khả nạc mít khí cái ngay dùng dù. Vì khả cho xem sắp nạ xem sắp đặt đặt phần mà cơ hào ấy. Vì khả cho ả cơ thú chú ý ả cơ thú ý ả tôi gọi điện điện chung lê giang cù lê môn chi lê bổ kê thật chí lê bổ cơ sử dụng là ủng hay xem ảnh ảnh cái chỗ cơ bình xem ảnh bật hay khách hồng cơ sử dụng là
กระทุยกระบินเตมาอาร์ซูจุกโอ้ฮักเลยละมิคีกันไงจ้าจูกระมุกกันไงมีอาร์ซูสกาวมาเอมิรูพุนคิกะลาวจ้ากระกำทงตีแบบกระฮาวดูมีจุมะคะกระสีนุติกนะคะกระฮาวดูมีเสอสินุมาอัตุอเมริกันนี่กับพระเทฮนะมะคะสัตว์ตุยกับว่าอุมิกระสีนักนิ่งเล็กกระรูนคะอัตุกอยนะปะเทียนเฮียนกระตัวนักนานะ ทูจางอามาเปย์ตัวเซทั้งสินาเบียเต้มัวเผานาเบียเต้นปูเซียนปูมิลายอภัยปัสตาจอมเนอทั้งสินาเบียเต้จอมค่ะมะคะคะเนจะปูท่าจางเนี่ยอามาเปย์เดจามาจูเทียนเรียนกระตัวนั้นนะอาตามติ่งเหล่านี้ก็เซซินซินโนมามะคะนาจะปุยท่าจางอามาเปย์เดจามาจูมะคะนาท่าจางถอนนะอามาเปย์อินเขาหน้าตัวเขาหน้า ง่ายเทียมเขาหน้าหลุมทิ้งจองอับเปกจูน่ามาค่ะป้าจูโอ้มันก็ลุงมือที่แบบอัตุกอยที่น่ามาคลาอีกก็อินกระตัวมีตู้ข้าท่าสั่งละมากับมันนี้เซนทันมีไม่ไรก็ห้องเตะให้นะก็สั่งให้อับปนัยตัวเองก็ด้วยตัวเองค่ะที่ตุกอินมออันนี้เทียมแวะเลยมีที่ก็ไทยปีเทียมให้อันนี้เทียมเหล่านี้ให้อันนี้เทียมกอยนะจูโอ้ไม่เห็นมอโซ่ให้อับสีเลยมีค่ะอันนี้เทียมกอยนะจูอับมือจองนี้ กมูกระเดียนนี่ค่ะอามาสั่งนักเตะเก่าอามาสั่งนักไงเตะเก่าห้าเลยมะกระดิ่งเทียมเก่าไทยอีมะขะละอีกับบารุงไงเลยทั้งสินะเลยมาเท่านักเยอะกับไปอีกเลยกับคนเยอะเตะค่ะทุ่งสั่งละมาอาคุณมันเองจงละจะพูดนั่นลงนั่นไงเป็นเส้นทางมิลายที่มิลายจงละโหยที่เราบ่มหายเสียละ อาริณาฮีสางเสละอันนี้แมงบ่มหายเสลิมตุกค่ะกระดูกผีหายเสลิมตีกลองเขาว่าเขาจะจมไปเจอหรือเปล่าเอ๊ะเขาพอได้หมดเลยอ่าในทุกข่าวเราต้องมีเต้เขาว่าสังเกตเห็นไอ้ทุกข่าวพวกเขาต้องสงสัยอ่าเขาบอกสละว่าอันว่าบอกสละว่ากันว่าหมัดวิจุดปุ๋ยสิจามาเจอ ข้าไทยคงได้นักสิโนตุยดูคริสต์มาสไรฮีอะไรมาไรไต่เข้ามาที่บอกว่าถึงเจียมมังซ์หัดเตี้ยมมังคูลามาอีคริสต์มาสที่สู้กับอกเบาค่ะอันนั้นดีสู้จุดกระโดดเจียมมามีอุปหัดเตี้ยมมาเจ็บมาอกกระสกระน้ำสั่นเจ็บมาอกกระจุนี้มาจะเข้ามา สู้ข้ามาพอเจ้าจุ้ยปากกาละมาขัดสู้ข้าสู้ที่กะละอีกสู้ข้าก็ทิ้งก็สู้ก็สู้อีกสู้เตะเลยค่ะอีกแล้วก็ทิ้งทีมีก็เลยอีกไหนก็อาจจะไปนะก็นับสังไงเต็มมาไทยอ่ะทุกอย่างนี้ก็ให้ถูกเขาเรามีจุดปุ้ยเซ่ก็เลยจามาเจออาเซียงยังปุ๊กอาอเมริกันก็ยังอาไม่ใช่ชุ่มจ้าใส่ใจกับแม่นุสุบันลองก็อุ้ม เชียงยันสังก็ตามโมกายครับคุณละคุณเตเลสุนละอุ่นสุนละก็ข้ากันนู้จุ้ยกันนู้จุ้ยดำบาบันเน่ไม่จะเสียดีใครก็เราข้าไปตุยจุ้ยเชียงยันพวกใส่ฐานเตะขนาดเราเอามาตีปีอ่าชิบเตะคิดเสียลำไหนล่ะเตะน่ะไม่จะเสียอ่ากะอินกะเราปูขนาดเชียงยันนอนแล้วเราข้าจิตเตะเนี่ยอกทุ่งจังหวะนั่นแหละ ริตเต้ไทยบาลคือสิริตเต้ไทยบาลคือสิมาค่ะอินไทยนู้นอินไทยก็ใส่เรียมายริตเต้นั่นมาไทยปีเก้าหามาไม่ได้ก็สูงหายจบขั้นอันต่างก็คือตรงบันเน่อะต้องตะกอยะมีลายผู้ประคายนี่อะก็เลยจะเชี่ยวเรียนน้องจะปุ้ยมาที่มาอินกิบน้องอินกิบมาใจมามือจ้องชิ้นไทยตัวนั่นมาใส่หน่อนั่นมาใส่หน่อบางตรงสิแบบอาจารย์ตรงนี้สิ นั่นตั้งผู้แม่ที่ตั้งผู้ที่มุ่งชีพผู้ที่นิสัยป้ารำก้อยใส่กางจูมุ่งชีพผู้ที่นิสัยหมอแบบนั่นก็ซึ่งแบบมาก็แล้วมันจะมาอ่ะก็เลยอ่ะมันจะก็เลยก็ที่กางผู้เตะขมายมุ่งชีพก็มีนู่นแหละจงก้อยจะนักกับกายสาวมันจะมามุ่งชีพผู้ที่ก็ตั้งผู้ที่ก็ซึ่งตัวอ่ะมันจะมาสิ จังนั้นนะเดี๋ยวมาจองชิจูนั่นมาไทยก็ถ้าก็เลยก็ตั้งคุณนี่จะพูดมาเลยจ้ามาจูอ่ะเชียงยันก็อาตุฮิจูตุนี่จูพิชวาตุยหุยอ่า
ไปไหวกุ้งละขณะอีจ้องสู้ถ่ายสิเตขณะอีกระเจียทู่ค่ะนี่คือคัดว่าจะถ่ายปิดเตละให้หมาก็แล้วกำไรสิตัวอีก็จะสุกใหญ่กระปีดาเมนโน่แหละอินไหวขณะก็บอกคนเองมันจะมากระปีดาเมนโน่จะกำไรสิตัวติดขณะนี้กูจะพูดแม่มาสู้ไปเลยมันจะมาจะมาก็ตั้งพูดเหมือนที่พูดเนี่ยไปเลยมันจะก็รู้เลยไทยตัวอีโฮก็แล้วพูดนี่ไทยจ้องสิถ่ายหรอจ้องสินะไทยเขามาจู่กับมุนีก็จะลงที่เดียวมาหามันยิ่งจู่มันจะมาก็เลยกันนู้ตาดามินนู้จุนเนี่ยอาศิตาอีรำสุงก็ยังใส่จู่บอลลูนกุนลามอรำสุงจู่อาศัยรำอะไรมิจูบอลลูนกุนลามอรำไม่มาพูดมันจะก็เดียวกันมันจะมานี่เตะจู่สิให้คุยเนาะสหายชอบมันไม่ได้พิมพ์ไม่ได้มันชูหมดเองให้ก่อยาสหายแซ่เลยนี่ก็จะดูพี่ทำมีให้ซะอเมริกานี่กับพักเชียวเตะที่น่าตัวนักผู้เชี่ยวเหลี่ยมผู้เฮาผู้จุ่มอ่ะกับคนตัดแบบนี้กับไทยมีที่อุ้งกระจกกับชูจงมีรังชูจงผู้โตมาอะไรเขาวัดปีมีรังผู้จงผู้โตมาเฮาเขาวัดปีเซโนมาอเมริกานี่รำดังกอยผีกษัตริย์นะมีลายมือเสียที่จุปุวิสิเลมิคะกันนี่คะอัชเตมาอาวเฮาไบเบิลจะสุนักเขาเนี่ยจู่รูปบรรทุกมาอินบัฟฟี่มลอดเขาบรรทุกเป็นนั่นหลวงปนีมุกเลมิคะอเมริกานี่เสียนะคะรูปบรรทุกมาฟิมเลมิเฮรูปบรรทุกมาชิมุแต่มาใบโบสุเนี่ยไม่ได้มีให้เรื่องรูปบรรทุกมาบัตรชิมุบัตรจะรูปมาอันนี้นั่นนี่สูงแบบมันก็เรื่องนี่มีค่าชิมเต็มมาพอพออาวุมีลายดีสุกุสุกุยตุยเต็มมีค่าชัดเต็มมาชวนโน่เต็มมีค่าอันนี้นั่นมีเสียมาก็เรื่องนั่นจุมาที่เราบรรทุกมานั่นมีบรรเลงโน่เต็มมีเนี่ยก็ละกมุนี่ก็ขันซาเช่กมุเต็มมาไอ้ก็ละมีจุจะพูดสิ่งใดจังจะมีลายยง่ายเขียมมีเสลาเปล่าค่าผสมข้าวกระมูนี่มีลายค่าก็ง่ายเขียมง่ายเขียมเขาตู้สลาค่าข้าวมะเขือเดียมพวกนี้กระเดียจังจะพูดโทรกับปีสองคณะกับเขียมแล้วมันมาเจอเขาค่ะปีน้ำมูเชี่ยวสองคำมะค่าให้ถูแล้วเจอมาอีใส่ดอกนักจู้ใส่หนักสีเลยเจ้าอาบุเชี่ยวเลยนะมีเสียงให้ก่อยก็ที่เรื่องตัวถ้าชุดจะนุ่งก็สีอากาศของตาตาใจจะเพื่อนมันมีเส้นที่ไงข่าววันนี้เสนุ่มก็จะดูปีให้ก็นั่นปีเลยค่ะนั่นด้วยค่ะแล้วจะมาชุดเต้นนั่นเป็นเต้นไหนเนาะหอยนางรู้เลยหรอลองให้ยิ้มไปจีนชุดเต้นเลยชุดเต้นมีน้ำมันอยู่นะจอมข่าวไทยนชุดเต้นชุดเต้นมีน้ำหอยนางรู้ลองให้ละมันน้ำมันอยู่ชวนมีข่าวอยู่ค่ะจะดูหายมันจะมาลายนี้จู่อัตุกอยอเมริกันนี่กับพระที่หน้าอเมริกันนี่จะพูดอะไรเลยจ้ามันจู่เลดี้พาสติเซจะดูยี่ปะขัดหน้าเลยแบบพาสติจะดูยี่มอโตก้าส่งเงินคุณติดอะไรหน้าอัตุมันพูดเชียงยันพูดดองสิกามากแค่แค่ใส่ตีก็อินพูอัปปุนที่มอโตก้าอินพูอัปปุนที่อีกพูดนี้อัคคามีจะเข้ามาอันนู้นอัตุมันพัชชิมขันนับบัจจินับบัจจงเชียงปลามันจู่หน้าน้ำมูข้ามให้ก้อยใส่ตาพัชินหอยน้ำนู่นเลยหอยน่ะใส่แคบมาลายก้อยก็อุ่นเต้นนายลายก้อยอ่ะสิหนึ่งก็ไม่เต้นนักก็ลุงหนูด้วยสกายก็ลุงในริจาร์ดมันจะลายจะดูปอลไปให้จะปูไปให้เชี่ยวทางมันจะมีจะดูไปให้สิ่งอุ่นพันที่เราตั้งดีใช่ผลจบที่มาก็ไม่กระตุกไม่นักก็ลุงหนูด้วยจะปุ้ยสิริจาร์ดมันจะเราก้อยก็ใส่จุ้ยเราก็เข้าแคบก็มันจะมาจะนูจูก็มุจูสิบันนี้ด้วยข่าวบันนี้ก็มีนี่มีจูจะนูขนาดเองให้ปล่อยมันเอาคุยจู้ยแก้ปล่อยมาสอบคุยจู้ยโอ้ยเราพูดเลยจูจะคุยตื่นจังนะจูไม่เท่าข้าใบให้อบานบอให้จู้ยมันจะมาคุยข้าโซนคุยมาขมาอินปล่อยเองให้มันจะมาอินอภัยจูคุยเสียเลยจ้ามันจูตักพิชมาขนาดเองตักสักละช่วยให้คุยอโซนมันจะมาโอ้ยเราพูดเลยจูเราคุยอี
suma supu be akin ku vokte ate chuan ku ma chuma khoi na ku le zo a in kip la abai hai derau khai hai anai hai ma khale zo zaputi mai a asuna chu ne nu la pu chuan si chai ma khanim ma khama nu la pu ke ne khama si cha ma khale zo na zaputi mai asuna chu na thang sau khau ha ma chu chu na lai koi ummi จะจองจะตะกําไปเอาไว้ไถนะจะเลือกที่นี้จะจองจะสงสารทางกําดําได้มาจองจะท้องที่กําไหนงูเสร็จติมาถึงนี้งูนี่ละผู้บ่าวจองผู้ลาวจองเฮ้ยก็ต้องตอดนะนี่ละรันรถก็ฟลองละเสร็จติมาถึงนี้งูนี่ละดําเป็นของเทียนให้ครับต้องมาจองสองจะเดินให้สิดาวนี้ก็ตลอด看不懂的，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 
Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn.